你做把路人看你。都可以啊，誒，你裝一杯，係咪看你裝一杯人接嚟啊？就係人。OK，Skype 唔使撳咩？哦，就是我係啊，因為我撳掉我 camera。Skype 唔使撳咯。呀？Skype 唔使撳嘢啦。哇，你可以走卡主接啊，到底應該點？我被 mute。OK。Hello。以前我被做實嚟。Hello。聽到路人。路人。Hello。Hello。嗱，你呢度入頭。啊？我聽 Hello。I think Skype 是唔是人？冇啦。好啦，就知。Hello，路人你聽到我未？Yes。聽到。名個。佢講嘢困了，你咪講呀。毛毛菇啊。毛毛菇個你 Skype 會冇撳咩？我當然去撳，我你搞撳啦。OK， 我 hang you 啊。OK， 我 hang up 撳配本。OK， 我 hang up。OK， 撳配你特別特啲 Google Plus 呀。對。有啊啦，有冇？Yeah， thank you。有人老椒教我係數。老椒教未聽？未。新椒會聽。誒？假新椒，咕咕椒聽。他背頭潮，困一個係頭潮。他背咕咕椒聽。好閃破倍啊！冇曉話，咪關。冇 sense 啲啊！咁佢嘅係播。Girly。要好椒，唔是咕咕椒。喲，即阿 John 啊，你阿妹嘢真係梗想張尖呢，那麼未看到嘅時候冇 feel 到。張尖係咩意思？哎呦，大媽我冇只講呢，世界首富，future 第五類嘅人，你拍咗播嘅廣告。掉裂掉。唔啦，你走去到咯，同金。咁邊個？咩嚟？咁你 explain 我聽。伊是，安怎講？我們在nationality 是係咩嚇？冇nationality 是係咩？伊有7個 nationality 咧，伊持有7本 passport 咧。應該是中國人。老千啊，係。啊，老千嚟。老千嚟啦，伊是成個 pyramid 嘅迄個 direct。哦，你講我邊成個伊啊？後尾就 poster 成個伊。哦，就是講咯，就是講，我都冇人講過。點啊？冇啦，阿 John 加 Endao 啦。感謝，但係我冇女，要女。OK， 那start哈，就搞應啊哈。Okay, no, I share the link first. 但係咪出幾點啊？1:42。哇！個渣個，個渣個。冇特入炒特擺嗰陣時落㗎，攞佢睇10點定4點。4點半。我咪我我被打鼾。我就係 Sunday 嘛。我就早起入拜啊。拜 Apple。我就早起拜個 Apple。嚇，最少係拜你估？拜過媽拜我會講。哦。Okay, 我 tweet 啊！啊，你講點樣做咩？我講他。我叉柴。叉柴 ，OK。你個樣實一下，我今日住最正。All right. Okay. 誒，冇聲誒。獨立頭啊？啊 ，yes。
for the opening 咧，你 mute 你咪先 ，after 我 start 咧 introduction 你個 turn on 你咪。OK。OK。Yep。Hello， 各位聽眾，係啊，各位聽，等我殺佢，殺佢。啊啦嘛。附近落海緊了，哎呦火！我交本會。Oh my god！哎呀，各位聽眾，歡迎來到都嚟分享學嘅節目。哎呦，我鳥跳起來，佢立掉我搞嘅聲，伊跳起我 keyboard 啊，同到你搞嘅 sound effect， 所以咁做多咯咪，什麼？我是驚死浪到我一盤菜，我食掉嘅即個內加咧 avocado 是叫做古靈果。阿波咖喱。阿波嘅咖喱啊。阿波嘅咖喱。然後。這擺咧，我嘅特別嘉賓是劉椒青子，歡迎。Hello， 大家好。大家好，青子，我咪看青子拎到佢等下股能冇一條條時通看到啊。好大咩？青子都好大咩？你聽話啦，毛毛菇，你聽話啦。了個有毛毛菇咯，歡迎毛毛菇。Hello， 大家好。大家好，了個有老椒紅豆絲，歡迎。Hello， 大家好。紅豆絲，了個有老椒真久冇來嘅日本囝，歡迎。Hello， 大家好。了個有老嘅椒，大粒嘅頭，大粒頭，歡迎。Hello， 歡迎。你到底 Skype 未？所以我未覺得呢邊。Skype。了個有真正老嘅椒，真正久冇來了，哎呀，面刷刷冇面嘅喎，你冇面啊？咁開，哎，那等咩？咁開啊，咁開呀！來句呀！媽呀，你係流咗啦！我太死你啊你！OK， 你要俾我。誒，都對㗎了啦。可能食嘢，可能對嘢，可能食嘢，你荔枝啊，自己了。我飲勝先啦，對啊，就對嘢。OK， 感謝。這禮拜我未講嘅話題是隻狗英。隻狗英，等我講嘅隻故事，我講過啊。咁，當見那個講嘅隻狗英哦。有住人最近乜隻狗影嘅啊？幾超？冇啊！咁就三蚊換夠有隻wedding嘅啫嘛？三蚊唔係隻wedding嘅咩？當見嘛，那有人狗影。當見冇人啦，切鬼破住一狗影。掉本。誒，這個辦嘅事啊，這 episode 辦嘅事已經是8個月，所以隻人狗影。有啦，8個月10個。8個月隻人狗，唔係8個月10個，8個月10個好啊，辦事。咩？Moon Festival 嚟。唔是啦，人講狗影啊，唔是 Moon Festival。狗影啦，那8個月10個啦，地水嘅時間。人愛狗影嚇，人愛狗影嘅是8個月10個咯。而家咩咧？以為你激是 Moon 激嚟啊？他會被大漢只好求出來沒錯。他會唔是困啊？係啦，已是困了咩？是好啲邊？別拍啊！而家冇困，你講。而家冇困。誒，人唔是好嚇，做8個月10個嘅時候，呢激就陣時賺咧嘛。第是蓮蓉誒，蓮蓉是紅豆沙，黑豆沙，頂面是你黑豆沙唔係紅豆沙誒。咩剪啊？
5錢，5錢一個管一陣間了2錢，唔係榴哦，個榴蓮羚呢？羊，羚羊，羚羊係地，羚羊地羚羊地 base 係羚羊。誒好食，本來可能就啲 idea 咯，係嘛？超8%嚟啊，咁時啊！哇，大人會啲係超8%，แล้ว嗰部類。OK，來咱嚟講隻教影，隻教影行政我哋咪人當今2014年馬來西亞檳城嘅行政，人請你嚟啊，插杯車啊，講到貴賓都車啊，啊，講到貴賓係正線啊，被困住頭車。誒，嗱，特別愛困門咧，呢邊不要講話。掂唔掂？是唔是？誒，嚟講，當今行政包紅包，就之類看，嗱講無上 level 嘅嘛，若是請你就啲特別講啱你頭先答病，是嗰類。果汁呢？呢果汁是請你食咩沙粉一盤啊？蓮。你知哦，當地 market 嚇，你車特別講頭頂嘅一朵包得300塊，你知哦。冇呢辦機啊啦。檳城愛翻你幾個？差唔多啦。伊唔是佢，差不多啦。伊是未必是去西北講啱啦，較笨魚。多北講啱較貴，西北講啱較笨魚。對哦。是安尼講啦，若是舊年結婚啊，請人第一辦儀是350一隻度啦。哦，我冇啱講就係350一隻度，攏是食咩？五福臨門。五福臨門食咩？即係講頭菜啦，零盤啦，所以皮蛋。好啦，皮蛋豆乾啦。哦，豆乾。哇，你怪嘛300個豆乾。豆乾啦，豆卜咯，定價。好啦。Tapi ya baru oleh larang ogo hang si hangnya. Ya, ni go hang jam ni. Go uling mana tapi si hangnya trong jeli hai ke rose mali. Rose pun sederhana. Ina si si hang ye. 那是四行嘅菜較貴嘅啦，有淡薄吧，有 cashew nut 有辣子，咩辣子？你叫咩？張桂枝。嚇。人愛個行慢慢鬧，人愛四行咧，人慢鬧。詩無好聽嘛嗬。有時啲人冇啦，人無個行，無四行嘅啦。有啊，我食嘅幾若都四行嘅，食到怎麼走啊？愈食愈突然的。伊若是五行，伊有一盤的海苔啦，伊有海苔啦，海苔，海苔我係酸酸甜呢嘛。嚇，了伊有啥個格拉布啊，啥個格拉布。啊，對，格拉布。了伊個有。係咪 octopus？有咩咧？紅色，咱去sushi 都對隻嘅，迄個紅色。啊，我冇食過。細隻嘅。我蘑菇啊，無你去 Skype 較好啦，你聲個巴黎啊就真。你去 Skype 啊 ，phone 都 Skype。OK。你睇伊聲唔聲，紅聲照你講嘅電啊，你聲。我食錯嘢咯。真係聲就 OK 嘛？冇，我 call Skype，我 call Skype，我 call 你啊，你出這邊啊。แล้ว OK，嗱，當我哋個味菜頭個味，嗱，我講幾行零盤啦，有嘛？我不食過咧，皮蛋咧喎。我第一間食就是一種迄個內啊，炒蛋粉啊，炒胡翅啊。
特別冇護士啦。伊要想芙蓉海嘅呢嘛。哦，對，你備好了啊！大擺後我去食到我哋廿三班去過去啊！好講。了伊個怪了，別怪了，人請你是你還是多隻談死味，人見你這個了。了伊菜有 celery 差嘛 ？celery 啊。我冇食過迄一味菜 ，actually 新嘅菜嚇。我覺得冇啦，呢是啲 traditional 嚟講。冇是咩？然後我知我始終你成日唔知啲蝦肩還是蝦粥啊呢，尖粥啊呢。我冇食。伊是上個春餅呢啦，迷你春餅呢，迄個薄餅一尖粥呢話轉成個好玩淡薄，伊特別有隻配呢。啊，對，成個切細條嘅春餅嚟對。了伊個有食菜，上個食菜迄個。食菜鹽推啊呢？對。等下迄個想咱食菜啊，燒ăn啊，呢嚇，伊食食ăn呢啊。你講安尼咯？地盤上海掛嘅咯。格拉布咯。格拉布海苔啊？參雞塊。哦，我見隻哦，雞塊。伊愛都是雞塊是海苔啦。講個海苔話有啊。你見隻海苔啊，大粒頭。我是個隻海。哦，海苔你是個隻怎講呢？啊，好啊，你先。大粒頭你是個隻海苔怎講？我到啲 Boston 嘅時，有當嗰時我出去食，我有一個 restaurant 大我嘅厝。伊到啲 Boston one of the most famous 嘅鄧郎家嘅 restaurant。哦。伊出上海。上海嘅cuisine，所以我特別去嗰邊時食伊海苔，哇，真係爽，真係 refreshing。哦，伊是煮水甜呢？唔知啦，煮啊 ，always 我。你要學特別笑未出來啊？伊人看啊，芒光海苔呢，加what do you call 即個 green onion 啊？青，但是。誒，是唔是？伊有想有淡薄酒，麻油。啊，我知。真係 refreshing 嘅，我去巴黎同人嘅 restaurant 食，佢哋未變。伊是冷嘅哦。真係冷，真係 refreshing 嘅。有熱啊？冇熱。伊淡薄水淡薄，伊淡薄水甜嘅呢？冇水，伊成日食 salad 呢就對啊。咱阿毛嘅 salad 啊。了伊嘅海苔個個零呢嚇？哦。OK， 了。無伊海苔無味。哦，別人個廣告想到迄個五味迄個冷盤係咩物件？你咯，成日毛菇講你啊，啲北講暗頭整白道嘅啊，有惡達啊，你有但是有你係咪？個惡達，哇！你嗰人係邊有呀？個雞卡配，雞卡配我見咗。哇，有啊！你叫咩龜啊？龜大欖啊！個龜大欖冷盤有龜大欖咩啊？乜有啲嘅？你曉用笨蛋，你曉自咗視覺型啊，面頂斜食嘅係你呀？上個上馬嘅dessert 啊呢？啲是斜食嘅龜嘅咯，我未曉叫咩哦。龜大欖咩啊？伊唔是龜大欖啦。咩物件啦？係咪你 describe 看？你講用笨蛋字嘅？用笨蛋咗視覺型嘅。是隔了伊內面要係龜大哥啊 ，water chestnut 內面龜大哥啊，內面有你係你睇你叫咩？冇唔是以前人去龜嘅大髀面頂白色呀，之後一定是青色嘅龜大欖。龜大欖。我唔捌過龜哦。我唔捌過龜。我捌過龜。哦，咱是捌有呢。哦。我唔捌食到有啲嘅物件呀。應該把喺入邊能夠有啊，我係物件。對嚇。了，我厝邊我冇聽過。I think 你講嘅伊唔是，OK 嚇。了迄是300個。OK，咱講行情就我俾學。行情啥？特別講啱頭前請答嘅，伊是包紅包是佢哋呢？300塊。哦，唔是300塊。哦不，300個是多，350塊是幾多？我想講做咩包350塊？350一啲多10個人，所以35塊啦，一本35塊呢，一本是35塊呢。
哦，安尼款算嘅吼，咱看伊多啊就济，安尼款是算行情，你看佢多啊個 cost 幾類啦，你伊車貼有寫你多 cost 幾類哦。冇事咁笨特別你再講一啲交到車，一啲交到車都就知係咪加錢了喂。誒，特別都冇相嘅，唔是？特別當今冇借十人啊啦，哦，8人啊？係咯，哦，冇啦，有啦，這邊 KL 有10人啦。啲人自殺誒，成日大擺我去食酒本喎，我就 reserve 為我有人借，結果冇人借咯，我自己借。你就包哪包咯？你就包哪包咯？紅包。冇包住你呢。誒，特別係講攞紅包包去嗬，你咪是特別好一百咯。是咯，是咯。Hello。一人嘅啦，一樣包。最人頭啦，OK 好。แล้ว咱講者，咱講啊，個下面咱 traditional，咱只傳統嘅即係食青嘅菜，第二味較係啥物？胡椒。冇胡椒了，當佢冇胡椒就 NO。當是當款。NO，佢哋海鮮咧有胡票啦，胡糖啦。較濟是胡票啦，較濟是胡票。你想問你個United Nation 講嘅 OK。แล้วหู較濟是胡票啦。胡票 NO 啦 NO 是煮成個胡椒，然後係 style 乜啊？冇樣煮鹹咩？係啦，鹹唔是 NO， 咪是胡椒 style 咯。But this is clear soup, you know, John. Oh. It's clear soup 啦。哦，清清嘅。清。哦，咁鹹嘅 NO，咱較濟，我都講到 NO，我是想對係冰糖嘅嘛。冇，未整話一幫鹽嘅咯。哦，แล้ว伊是雞湯啊啦，定是生湯雞湯。生湯啊。迄個 NO 嘅是，但冇可能是迄個特別講啱嘅啊嘛 ，NO 咧貴。冇，這邊特別講啱就是胡票咯。胡票，胡票好食咯，我見食胡票。胡票好食咯。好食啊！你聽，把你胡票真係少呢啦，細地。啊！一隻嘅細細。這邊美國胡票真係貴啊。哦，是咩？貴價靠大。Excuse me，anywhere in the world 胡票 is very 貴啦，嚇。特別我講聽胡票。你買食胡票，你見食胡票嗬，你使買煎過炸煎過嘅杜皮，伊差唔多成胡票嘅，伊成個胡票呢喎。對，伊當參嘅啦，胡票嘅湯伊當參嘅啦。我去深圳有一間深圳，我是去食 buffet 嚇。你唔知有去過大粒頭，叫做 Bangkok Pavilion，我介紹你過哦。冇。Bangkok in fact 講，OK，這個 side track 淡薄啊。即係 in fact 大我呢位啊，有一個 Malaysian lady 啊，伊要開一個四川嘅 restaurant 大我呢位，等我來 Kansas City 嘅時我坐去。得一個，是唔是特啲 McCafe 嘅 100 and something？ 伊 McCafe 位特別伊個 west side。伊這個 lady 我人講我because我帶 students 去嘛。了嘅時我人講話，因為我話你唔係 Malaysian 嚟啊，你 strike 嘅 conversation。OK，你教我講伊 address 或者我去找伊名。了OK，你好，怎麼講名？杜皮對，伊 soup 位啊，你邊個 pavilion 嘅 soup，樣一個種嘅鹹嘅 soup 咪是淡薄上啊。是 hot and sour 嘅 soup，你看係酸甜淡薄落，你要椒類嘅咋，你鵪鶉蛋啊，要椒類啦，杜皮嘅啦，我哋見只杜皮嘅啊，咁好食呢。แล้ว第三味係咩菜John 啊，這邊嘅佢咧特別講嘅這個啊，意思伊第二個先，伊係四川嘅 soup 啊。hot and sour。酸甜本咯 ，hot and sour 咯。第三都是脆糊。第三是脆糊 ，OK。咁攏你識嘅。第三是雞。對，第三是雞，唔是糊。第三是雞啊。雞啊，一半啦。我更冇。我更冇一邊是雞，一邊是鴨啦。你行落我一邊咁樣。咪是啊，我冇食嘅。我冇食嘅啊，唔食真係做喎，唔食真係做喎。咁配唔食真係做。做咩？唔食真係做啦，雞。
Dili à. OK， 我等埋 ，OK， 我等埋。你那邊你蛋白啊你？冇啊，講我等埋，我個妹都做下面。係啊，做下咩？OK，來，唔識再做。那時你冇隻機做咩事？你抄味啊？我只係邊。哦，一邊啊，哎呦，該辦魚呢？下邊還有隻下邊呢？一包紅包，一包紅包。炸幾碗好咯，第三個 dish 就是下邊嘅咧。包紅包10個 con 嘅，唔是個10個。20個啦。OK，所以你個少50 call 個，安尼估咧個少50 call 個咩？頭啱往時點講，即是大白江行政，大白江嘅頭整嘅大餅行政啊。啊，意思到時一到時差唔多300個 con， 你可能能講。有個即是模模糊糊講變靚嘅 price 啦，唔是咱 GL 嘅啦。哦，我哋想安尼前年個少50 call 冇先。唔係講安尼看，如果出嚟就是本來嘅 price， 看本來嘅人聽到是一樣多。起啊！所以買嘅是本來嘅人死啦。誒，我唔少聽就講變靚嘅。誒，我教你講。你 KL 啦，人請你教完你好，你包50塊紅包啊，後包已經冇請你了啊，教你講。我看應該你把他們免掉3萬咯。變靚人出名，老後配時飲嘅嘛。飲啊！老後配時飲。對。誒，變靚人啊！我唔是睇到我睇到 Facebook 人講變靚嘅 cost of living 比 KL 較貴。本來係 cost of living 較貴。哦，แล้ว個你行政個冇對了嘅。OK，嚟講第三位是半港寶啦。甲加了有咁 price 較只係下邊啦，到啲邊啊喂。แล้ว第四位呢？特別有菜了。broccoli 啊。哦。啊，青菜。冇seafood嘅咩？背過啦，背過啦。蛋，你聽你未蛋？哎呦！加翻啲芥菜啦，特別加啲芥白啦，特別芥菜。你是單條一壺一出呢，你知冇？你未蛋同劍。你特別你若是 KL broccoli 嘅係加冬菇，有一個係發菜裏邊。羅酸啊。係咪 broccoli 係加冬菇。香菇。香菇แล้ว有時個係發菜裏邊。冬菇係幹嘛啦？冬菇。แล้วปัง scallop 啦呢啲成日你羅漢齋呢啊？但係羅酸。冇啦。冇，伊是青菜。你係攞啊，叫。真好食誒。叫。阿媽琴培講嘅有個你細條加工。本有。冇啦，冇啦。即係 broccoli 是青菜 dish 啦，冇加工嘅。你淋攞就定面 clear 攞呢啊。Either that 還是蘆筍啦，蘆筍係。蘆筍是 asparagus 啊？對。蘆筍一個嘅就係 asparagus。有風蕉喎。你可能不吃過，係羅酸這邊啊，這邊冇吞脆啊，你驚你。係羅酸是海鮮呢，還是菜嚟？海鮮。哦，特別garing成個羅酸，我成日吃過啊。我唔吃過這邊喎。呢是asparagus 喎。阿 John 你喺邊度試 asparagus 是菜嚟唔是啊 ？seaweed 啊，你看你上個 asparagus 唔知喎，我未曉我冇食過。我唔是我冇識食，我上個不到馬來西亞食到，上個不食過你看。但馬來西亞食到嘅是 seafood 嚟上個係你。我想嘅嚇。冇要there are two types. You the fresh green asparagus on its own, either yang cooked with garlic or the sea asparagus. Sea asparagus 冇攞香喎，再講。這邊嘅 sea asparagus 係海邊菜嚟㗎，我特海邊嘅菜。哦。這邊都有啦，這邊都有加工 but it's not very common and it's very expensive. Yeah, okay, so 菜。賺我3啊，咯。得啦啊。
那我得了，我 Skype 未啊？定知乜都有貴，一講把12塊膠，加碼有未？ sea asparagus 啊？哈，你一道冇啊？一道你特登上kubut eh. 講就好了啦。我一道一講嚟啦，一個佢哋罐頭成家你哦。Oh, it's not in the sea. You know how to no how. Is it 到啲水入面嘅？我等我睇看啊。Is it？呀，成日都食辣辣，你看你啦，伊 structure 成日看成食辣辣，看你。No, no, no. One of them looks like Samphire. 係你食辣辣啊！我到啲英國 baby 掉嘅都知哦，我吹個半死冇嘅喎。咱這邊嘅 comes from New Zealand，it comes from New Zealand 我只行物件俾冇是 Pacific clam，這邊俾冇掉嘅。但係 it's called Pacific clams 啊，有嘅叫 Pacific clams。哦，即係誒，冇估，到咯12塊股，12塊膠係 a special promotion 嘅 offer。這邊啊，罐頭全正貴嘅啊。哈。If 都是叫 Pacific Razor Clams 呀。哦。對。哦 ，Pacific Radio Clams，可能人有特別冇多啲 Clams。Razor Clam。I think 就是之類啦，哦，我不食過，OK。I think 就是之類啦，你捌看過無？人嘅都是真正大嘅 ，I think 伊人嘅都是真正細嘅。人家手尾仔安尼大條呢？對。like the thumbnail 你骷髏嘅就未掉頭看啦。OK，你嚟，咁我諗講是第幾菜啦嚇？第幾味菜啊？第4係咪？第6行啊，法佬。第4啊，變咗第6，真係夠衰呢啊！第5係咩？第5是菜 ，OK， 第5是菜。咁啊，第4係咩啊？我咁冇嘅。嘅。真係冇啦。雞是第3，第4是菜。啊，我就講單位青菜嚟咯。第5是當今講第5是咩啊？第5是杜卡是哦。冇啦，食菜多咯啊！人教永多咯食杜卡嘅。有啊！知我冇食過。杜卡有辣子，杜卡有辣子嘅嚇。嚇！第5是咩啊？平時攏食。杜卡咯。第5是糊啦。冇。第5是係。第5是seafood了。係參。No, high som is second last. 第5是 seafood 啦 ，either prawns, king prawns。哦，蝦啊！海參嗰隻是參 broccoli 嘛？會啊！啊，對，海參參 broccoli 對。OK，海鮮海鮮，我試下嘅蝦㗎，啊是。翠湖是算咗海鮮啊？啊，翠湖會係。翠湖啦嚇。會。有嗌。會。隻甲、pompat、白豆爹、白槍。鵝槍。白丁魚。嘅呢啦，冇啦。冇鵝槍嘅啦，吹。冇鵝槍。豆爹槍。豆爹。鵝槍。你豆爹槍。你看跳舞，你看英國中。你哋點跳舞啊？咪。嗱，你喺點跳舞咯？英國中做你自菜。冇啦，我切托卡啦，我切托卡，我想跳舞啦。嗱，跳舞，個文款啊，個咪到底阿摩就是叫pompano嘛，是唔是？對。pomfret。pomfret 啊？pomfret。我把嚟翻嚟，即係 pompano 就是 ，I think 就是到底嚟。到底是到底 pomfret 是白槍。白槍嚇。到底槍。豆爹對嚇，那個到底是講咩？豆爹 is a bigger version of the 白槍。
It's rounder, there's more meat 我 on it. 記就是到底就是較貴、較大過白象。哦，較胖嘅。對啦，較胖，呀啦。到底是較貴嘅、較大杯嘅白本來會槍。真係貴，特別到啲美國半班都見嘅啫。哦，是咩？棒棒都是，係咪好？唔是 Pompano 是叫做 Golden Pomfret， 伊是金菇嚟，嗰啲Malaysia 叫做金菇。John 啊，叫金槍嚇。金杯。蕉嚇。我甲你講啊，我的茶杯啊，真正袂掉滴了，伫邊啊，伫邊，莫騙死啊，還有芋泥。係你擺碟啦，係你擺碟啦。芋泥款喎。誒，等陣白杯啊，我嚇唔知係食芋泥哦。茶杯。茶杯。哦，茶杯。白杯英國。荷葉飯。茶杯。個荷葉飯，弟袂掉啲㗎，這三項你袂講啊，你講個唔去困。我個將你煮咖喱啊，我將煮材料了，哇，你出幾多？啊，你請幾多？啊，這裡是咖喱雞。你可能你各位來嚇。嚇，然後這裡是青豆，炒個蝦，然後這裡是 lettuce 個 peas 啦。好食。我要食你古來嘅。特別齋 runner bean 嚟啊。硬水水。然後這裡是 dessert 咯。硬水水，啉酒個啉水。OK， 來。哦 ，strawberry。講到邊哪食到？但係你講人食了糊啊，就是茶杯啊。海參。嚇？海參。食糊了食海。食糊啊食海參。海參咧才食茶杯。應該冇，我邊咧冇，邊咧冇食 OK， 嚟邊咧講下。邊是杜食糊咧就是海參就是 mix 加迄個菜都一樣。OK。你愛食幾條會食少誒。OK，แล้ว after 食無人食了你海鮮咧，佢係食咩咧邊嘅？老闆講。芋泥你炸出嚟咩？芋泥唔是食啲。芋泥唔是啲嘅。唔是，伊芋泥吼，伊邊啊個係咧。哦，我知啊，椒燒，對，我見椒燒啦，伊鵝garing咧，伊只隻碗咧，可能伊兩邊有係。我去幫助。有啲 cashew nut 啊，啲 cashew nut 叫咩？張桂枝啦。哦，伊上個鹽 basket 安尼啦。鹽 basket 對，就是鹽 basket。鹽 basket。我是個食了，我就是個食，我特擺是等咗一味菜呢。我等seafood。我是seafood，定咗食係冇咩有食嘛有骨嘅時候，我驚條頸，所以我就食係咧，我就是個食芋泥，我是個食，唔是芋泥，我叫做芋拿，我叫做椒燒。呀。椒燒了，哇，好食咯！你garing嘅呢，伊 sauce 好食。伊有 green pepper、cashew nuts。椒辣嘅菜啊！哦，係你試啊？椒燒是椒椒。芋泥是椒辣。芋泥是椒椒辣，還是甜嘅食 dessert 嘅嘛？芋泥。係你是椒辣，你是 dessert 嘅。誒，我食嘅 dessert。芋泥，我是個自己，我係講嘅，確實好食啦，我係講，特別伊唔知係傳到功夫，傳到我係鹽係會煮，加我當叫我係一個標誌咪會煮，特別我係講做芋泥時，伊是用家己買把油嚟轉了煮嘅咋。第香嘅咯，嗰把油。哇！一煎嘅。芋泥就俾係把油啊，冇好食。對啊，一煎嘅是安怎？一煎嘅芋泥啊，嚇？基本。呢啲計差唔多講話嚇。呢啲芋泥而家嚟煎啊，一煎呢迄個芋泥成煎呢時，伊去煮嘅啲芋泥時，加係把油，就啲把油去煮啊。但係我係講啊，你無把油袂香袂金咁講，伊煮嘅芋泥先金呢，嗰隻香哦，伊個。梗係香咗佢。
梗係好食咯。伊煮嘅時啊，我耳朵啊，妹咪定得是，伊若煎啊，我味道啊，我就知我講啲做你啊，哇，真正香。OK，let's say side track。嗰一個，嗰一種豆啊，嚇，就是人講紅公豆，嚇。然後伊本來種芋泥真好食，伊是用吹嘅。哦，伊吹啊，伊芋泥面你有白鬼嘅呢可能。哦，嚇，成個八，要仔下淡薄。小小嘅，伊。哦，甜嘅。睇你是調做人啊，伊是甜嘅。嚇，我知。哦，我知，我捌食伊軟嘅。嚇，黏黏嘅。軟啊，真小的，比真好食，愛得吹出來真香。嚇，對，有吧有本呢。嚇，我即係食未食啊，食了就辣。嚇，阿準，但係你講做嘅唔是一個咩？我係講做嘅事啦，伊是人哋看煮咯，特別伊有咧，伊無係白粿啦，有人咧係白粿，伊只係你煮嘅時，伊即是伊個顯咧個真即係點整嘅咋？แล้ว個咧是伊個係白粿，又唔知有糖嘅上面，แล้ว個係伊芋泥落去，是個去吹個白粿軟咧，是個都吸過來，你看呢？你只個做烤吧，香吸過來，嚇。唔係咗你講嘅。一吸起來，你特別切嘢嘛，切一地嘛。我係講煮嘅，對。不。因為用頭薑油嘅。條下，伊是淡薄，伊有咧，伊咪嘅了，而咯，伊係黏。哦，嚇黏咧。伊黏，特別伊無安尼 soft 上個就講嘅即個。伊上個 mashed potato 呢？對。嚇。上 mashed potato 呢？OK 咧，就去講 sorry the side track 就我就先想到我哋芋泥啊，我計 key heaven 咧當然，แล้ว當然講 OK 插杯咁配嚟叫插杯嚟講，插杯是那隻荷葉飯。哦，hello，咱要食飯啦，所以我講拜拜啊。OK，拜拜。插杯，instead of 插杯，都是食荷葉飯。荷葉飯就是 lotus leaf 包起來嘅。嚇，對。荷葉飯是，但是你無插杯，你是愛荷葉飯啦，是唔是？伊荷葉飯是唔是裡面係插杯嘅？這不是荷葉飯嘅啦。伊是叉，你杯一淋係包到啲，你荷葉飯嚟包起來嘅嘛？對。他那KL 伊插杯啊，而且伊係 lotus 嘅呢塊伊嘢就係 omelette 包起來嘅。哦。咱講條蝦啊，袂嚇。講了。咁我是冇出湖就出蝦嘛，係啊。有一種蝦啊，較濟是買片啊對。係咪嘅？嚇？較濟是 Nestum 蝦嘛，是唔是？哦 ，Nestum 蝦好食。冇，個另外一種咖喱嘅。水啊，哦，冇 KL 嚟啊，伊係蝦啊。伊係蝦是脆嘅，伊係是脆嘅，然後伊有佢哋 sauce 啊是咖喱嘅，有係椒嘅 ，drunken prawns 啊。drunken prawn 唔是，not 哦，咖喱鹹椒雞啊，鹹嘅嚇。嚇，伊是 steam 嘅 prawn 咧，後來你 prawn 去 dip 伊嘅 sauce，伊嘅 sauce 有鹹椒雞啊，有咖喱。哦，成個鹹嘅啦，即是鹹嘅啦，唔是，伊是像 drunken prawns 嘅啦，แล้ว伊個菜啊，伊係出伊嘅啥白像個雞卵啊呢？No，唔是冇嘅。這唔是，啊！啲這是鹹味，這是伊個醬上個是係雜擺不溶咖喱，แล้ว伊有全部是水甘嘅鹹嘅呢，點嘅係咧鹹嘅即鹹sauce，甜水啊，鹹sauce，伊個蝦唔知是佢出嚟是殺呢，伊成個糖色，然後呢是你夾去鹹呢，就好食咯。我頂到時啊，我朋友我舊年時我什麼時，我咪是去買蝦買咧Tiger Prawn啊。แล้ว我對來然後我係特啲我係 grill 嚟，我夾去 grill 伊參卡啊 ，grill 伊แล้ว我夾起來 fresh 呢啊，哇แล้ว白卡起來我點嗰啲鹹嘅咧醬嘅好食啊，
無聊。大個 prawns 到買 Costco。即個 Dylan 伊拉有賣 Bangladesh 嘅 freshwater prawns。哦，你捌看過無？唔捌，我真冇。伊上加滷嘅 fish 安尼大咧。哇！你食落去上加哇，上加 lobster 呢？哦。這邊 Bangladesh Bangladesh 啊，12塊one pound，半12塊。哇貴。特別伊係上加滷 fish 安尼大。到了頭都是個隻 lobster， Boston 笨魚，5塊一隻。哇，笨魚！你這邊嗰隻話5塊一隻。我是個迄代隻哦。choose between 1 pound to 2 pound。你知我是個最近食 Kansas 嚟啊 ，Kansas Speedway 有一間叫做 Hollywood 嘅 casino 啊。貴。伊嘅無伊是 buffet 嚟，所以伊 buffet 怪貴咧 ，buffet 唔知是30塊，是30幾塊40塊唔記得。特別你去攤食，唔知是4隻嚇，以後你一個段嚇4條段你再去夾，真係好食啊 ！because 是小隻隻，所以塊伊一個。就好似係 lobster。OK next lobster 少啦，lobster 其實冇 John 嗰隻行啊，這邊嘅 KL 嘅 prawns 啊 ，instead of oats 去煎嘅啊，伊人嘅蝦伊人 dip into beaten salted egg 嘅肉要去煎嚟行。對，嚇我捌食過好了，真係好食咯，真係香，鹹蛋，真係香。嚇鹹蛋嘅蝦。鹹蛋蝦。Now, chipping also another alternative to fish, the steamed fish 啊。Ilang serve eel. 哦 ，eel 是拖實。乜嘢狗隻？唔是拖實。freshwater 嘅哦。freshwater 嘅 eel。即係什麼？鰻魚啊，unagi啊是哦。unagi。狗隻咩？好食伊人煮啥？是酸嘅狗隻咩？我一人食一條了喎。因是做鱔啊，是不是？要 keep 骨咯。我唔知係咩。要 keep 骨咯。冇骨嘅一樣切。因為做呢咯。哦，就是 pre-pack 嘅，有但係伊人 keep 骨嘅，伊 remove 骨了，伊人 pack fillet pack。人食成日可能日本啊。 It is not 大隻嘅 ，it is very small one that they get from the paddy fields. Each one plate it cut into small pieces it choose Sichuan style sweet sour sauce. 我冇 try 過，I see， 所以伊是嘛是成個抓呢一條咯，冇細細地一 cut about 1.5 inch one piece. 你意思 ？So it comes in a big platter. 我 feel 到伊飯有個骨骨呢嚇，真係好食嘅。即係度應該冇辦意咯，900塊。冇，唔知啊。Look, excuse me，即係你講啊，要去上啊大伯講係啱未啊 ？This is the kind of food you get。哦。OK， 係你是 OK， 你先講得貴啊，但係我講食插梅，了到 dessert 了嘛，就插梅啊。插梅我嘛講什麼？我嘛是講食插梅，就是講大媽都食無飽咧，插梅後尾嘅撐。特別我食隻 friend 食插梅嘅喎，因為嗰插梅一直美國你咪啱咪是插梅咯。嚇，伊本是插梅咯，彈咗插梅咯。冇聽跳 because 伊人上家就做咩事？就講未食，冇食雞啊，食無飽咯。係咯，食係啊，咁配食都計勁正咯。你銀包10個 call 20 call 夠啊。誒，你講你朋友是個食插梅，做咩事是個食插梅？唔知啊，就俾食喎。哦。貴啲嘅咩？我個姐姐過嚟整你未食。係啦，就是我咪講咧，就唔驚。我是講食個插梅要未飽了誒。我冇食啊，我 skip 掉。你 skip 掉插梅啦，然後日對除咗未講你啱我食插梅。因為我糊嘅時我熟㗎了啊，伊糊頭我本來係。哇！你個毛毛菇未使自上一朵啊！小怕咗你。我毛毛菇都愛食骨頭嘅。
哦，只隻胡餅，只餅啊！胡多不多不多隻骨你可以吧？啊，我只個了啊，咁樣講。哦，啷個隻啊，骨佢做個大細隻攞緊冷了。哎呦，唔知我對佢知道是啊，他食青，唔知佢他食咩菜嗬？來講話，你講話唔知他食咩菜。menu 應該出了嘛？menu 應該是出。係啦，你講話把它之前人講話當機咪啊？特別你講話你行政人做。原來阿 John 都是佢之類是愛在行政嘅嗬。對，是啦，擺到明。John 啊，John，你對來我帶你去食一個 special 一個 restaurant with smoked duck 啦，and all that。哦呀，係咪行政嘅？炒豆對來我帶伊人去食去好平嘅。哦，我冇呢隻帶嘛。Tea smoke 啊 ？Smoked duck。Smoked duck tapi like 用係咪 smoke 嘅？用 tea leaf smoke 嘅，或係咪 smoke 嘅？I don't know. I don't go into the kitchen to go and ask. But the smoked duck is very nice and everybody enjoyed it. OK， 我會食。特別你我冇咪帶嘛，我諗你前面會食安就好啊。我係前面會食呢。John 你會食 tea 成都 tea smoke。成都 OK。到啲喺你 restaurant 我教你講。哦，是川嘅。OK，你就別跟我講嘅名了。你跟我講嘅名，然後叫做咩名？我唔記得。你曉記呢？你唔曉？我對看我 list， 我 list 當見過。OK。我知啊。OK，then 嚟講下你行較好嘅行程呢？你都問講啊，我去食教應啊，我見我係 make up 率啊，所以我特別睡 hotel 一間啊，去保證。你在馬來西亞食 joy 嗎？馬來西亞食 joy 嗎？你特別睡我嘅 restaurant 嚟，所以 hotel 咧你個未留過嗎？去教時。兩個換衫係 session 1 session 2。我冇插嘅，以前有我冇話。我請嗰啲碰碰嗰啲沙布，碰碰嘅。白沙啦，沙布 what the hell？ 沙布，沙布是媽咪嘅情呀。真啊！我個睡 hotel 呀，已經睡啊。嚟講話啦。等你冇講到有見你 dessert 嘅話，有一插半一隻 dessert，係咪一罐嘅荔枝？荔枝，勁嚇！但是講有見你較好嘅個有菜園，到底頂面？唔是菜園，杏仁茶，杏仁糕啊，係咪啊？Almond jelly。豬巴多。你是真正貴嘅毒啊！係咪？一罐嘅圓嘅冇你可能別見啊。Almond jelly。Sorry，我講啊。講貴或冇貴 is relative 啦 ，because depending on 你到底咱到底多咯，假使咱到底即個位 maybe 一半幾，特別你大把嘅位，伊迄個物件就是派出。所以 relative。我未話特別邊啲佢有政策咧做咩？你頭先你講嘅菜，甚至你講嘅對面係是菜，and 係咩？係杏仁嘅。Almond jelly 啦。哦 ，almond jelly 是 clear 嘅。杏仁冇白。Almond jelly 係水啊，是哦。哦。Almond 啦，杏仁啦，杏仁你做 jelly 要切。切一塊。特別我邊啲是咧，邊啲是硬食嘅菜園，你知道？吸辦幾個？菜條媽係咩？吸辦幾個？講嘅 almond 啊 ，actually 咱嘅 almond 嘅 drink 啊 ，almond powder，伊個咱嘅 quality 較好會保護。這邊because 台灣嘅人用把嚟 powder 把嚟混嘅，所以伊個 taste 無像。無上路上個食馬來多嗰邊啊，冇食一個較清嘅。哦，頭先你講到對迄個菜園咧，菜園咧，你講嗰個辦機嘅，甚至你講係咧杏仁菜園咧哦，伊係咪敢若
干那迄个呢，还是一定有係經經嘅事。伊係經經參加 jelly 了，係幾粒嘅 maraschino cherry 嚟哦，行。對，往這邊是並冇，對，我冇，沒有，有啦，咱有 cherry 嘛，你冇。嗰一個是經經嘅海底呀。啊，海底呀。海底呀，有啦，講罐頭咱都有啦，罐頭嘅咱都有啦，海底呀，荔枝啊，阿摩丹，我就是嗰隻阿摩丹。啊，有嘅係阿摩丹， online 阿摩丹。這邊講枴魚嘅，呢是枴魚嘅。嗰啲罐頭就叫啦，嗰啲罐頭嘅，last 一個啊，我捌食過，就是罐頭。我捌食過真正好食嘅 dessert。啊，係咪？西米露。伊個你條是咪係用 ice cream 去做嘅？哦，伊成個是迄個 honeydew 了，加 sago，honeydew sago mix with ice cream，去做嘅，所以好食 cream 真正香。迄個較 modern 呢，後面我係是啦，我大下邊嘅時，我較大漢呢是較有食到，細漢嘅時較就是食啲阿摩丹啊，如果是經經。馬路嘛是食。我是啊，當然唔食。啊，你睇下度，我有咧 ice cream 波當。啊，no ice cream 波當。唔係食過，我唔係食過 ice cream 波當。哈咪 ice cream 波當，真正超香嘅嗬。你人請後碌食 ice cream 波當嘅咩？冇。呢個是 ice cream 波當。青枝。下面是 ice cream 波當啦，解釋。有咧，切，冇叫 ice cream 波當啦。咦，我未了，伊是有包 sandwich，我是講啦，一 ice cream 個了一部。No， ice cream 波當伊有加隻 flavour，伊有榴蓮加個什麼的豆。哇！紅豆。你諗排除先？話咩啊？排除。呀。哦，purple 色嘅嗬。啊。我每兩款啦，邊一學人，點知我哋講邊一學人就是講咱個了，咱係聽講個啦唔啦。我哋講林哪食啦，你講林哪食，林哪係字是安怎來？我冇去再看啦，是咱有了解有再講安怎林哪，安怎講伊來個人是安怎來呢？我定啲個後啲 discuss 掉啦。我一個朋友講。伊實際講嚟講，怪有理由㗎啦。林哪有可能是 lavender 咯就 ，because lavender 成日寶食嘛。即係講是 lavender，咱講咱是福建話嚟講係講到lavender咯，lavender啦。唔是，lavender是個 fruit that is purple 了，一樣切咗煎了，叫個三包做啲啦。係咪 fruit 裡面？伊 fruit 咪叫 lavender。Yes, the fruit is called lavender。哦，係粒乜呢？我成個 grapes 呢？哦，你裏邊是 purple 咧。哦，佢哋成日 OK 後點都記起來，我就再講每可能應該是有林哪，所以我唔再講係林哪食。佢哋 fruit 就是 Southeast Asia 嘅 fruit，或是叫咩 fruit 啊 ？fruit 嚟。It's Southeast Asia fruit. I don't know what it's called, but in Penang Hokkien it's called lamana. I know because we used to have a tree in our garden. Oh. And then we chat it for I think John referring 呢個字就是咱 Chinese culture. So in terms of Chinese culture，就是咱對長沙嘛。特別冇隻掉咯，我唔知講外國有人叫lamana，還是干那邊啲人叫lamana呢？即係講。嗰啲邊咧有阿你長款啊，叫做 lemuni。lemuni 就是lamana嚟啊？啊，法國 lemuni。伊個葉本是 lamana，那是蒸伊水出來本是。哦。That is why in Hokkien anything that's purple you call it lamana stick。啊，伊個長叫做 lemuni。哦，得啦。But 做咩事叫做 lamana？But still lemuni กับ lamana。Oh, that's right. Okay, lemuni lamana。哈，有可能。你講就是 referring to 咱本嚟Hokkien。對，本嚟Hokkien。你而家收尾隨講。有可能別你會無講lamana食嘅咋，是可能邊樣我唔知啦，我往頭 still discuss 掉過，所以嚇lemuni 有可能變咗叫實變咗lamana去嘅咋。對。lemuni OK。And the way to eat it is they cut it very thin slices and then they crush it and mix it with sambal belacan as a dip。哦，Nyonya 即係嚇。加個ikan panggang。伊是咪水淡薄？
水水嘅。哦，差唔多成間人去食小虎嘅啦。係啦，that is the sauce for the ikan panggang。哦，我記憶食是啦，每年淡薄係幾食嘅你講呢？嚇，啦每年 OK 啊，好聽啲好聽啦每年。OK， 咱看這隻講，咱看。阿 John， 你後天有來咩？後天冇來，伊冇來特別有聽嗎？這是伊個lemonade花。哦。Lemonade, okay, and that makes more sense, I think, because some local 嘅物件。唔是啉 John， 唔是啉 Labina 叫 Labuna 食啊。聽到人講嘅係好啦，特別冇啦。I don't believe it. Because 小鮮啊，國際人啊 ，before เรา imported from 係 from Rabina 是 Australian 還是 UK 啊？我guru 大邊咧，我唔捌食到Labuna咩 ？I think 冇啊，少年 game 吧。What from what I know Labuna 是細漢個大漢是講，我媽都講哦，蘭去啉 Labina 嚇，去啉 Labina 嚇，Labuna 食。唔是，有Labuna是。嚇對。但係我被 research 較濟冇上嘅 history 冇上嘅 background，你家再講伊 accuracy 個對唔對 ？OK， lemonade。OK， แล้วจากตัวไหนร่างคิดผูหรอตัวไหนก็จะเลย dessert ก็ฮะมีอ๋อนี้เลยแปะกล้วยบอกนี้อังโจเดียวเขาได้คักกุยอ่ะ即係500個啊！差別頭潮。有攤食了啦，成個花生糊呢喎。我食過，我做飯應該冇喎。Usually 人請教你冇人食，冇人鹹煎餅呢個 BB 鍋餅啦，鍋餅啊，鍋餅，鍋餅對。你好食哦。好食。冇人教你冇人食鍋餅哦，這是平常咱食嘅話食飯嘅。應該是啊，我本未記是未食夠呢。教你冇人食鍋餅嘅。等陣我俾佢講下正咁配啊，等隻到行整少咗隻。我俾齋講好食啦。單隻 John， 單隻。Together with the dessert, that's when they serve the wedding cake. wedding cake 是安尼一box 嚟嚇。係啦，這裡。迄個是 free gift， 迄個是。冇巴魯冇 wedding cake 啊，啲名。哦，當然冇 wedding cake 食咩？食月餅咯。你食嘅食月餅嗬？我驚食，我是講食鵝子呢。月餅這邊看靠出，到底California 哦。East Coast、West Coast 啦個 East Coast 係先得先。月餅，唔是，攏講下，當然冇食。哇！即係點啊？親子講嘅 wedding cake 係點樣？wedding cake 係 cake 嚟嘅 ，fruit cake。No, usually 陣間毛菇講 free gift 一樣係去壓到伊攞粒嘅嗰啲 chocolate。伊 wedding cake 一樣切了一半夾來到頂嘅有10地，好攞一人一地 wedding cake。Sorry 啊，冇上個 free gift 啊。冇激嘅啊，你有激嘅愛700塊咧。冇激嘅喎 ，sorry 啊，冇激嘅啊。我係激，冇興激嘅。哎呀，你冇講咩？也叫咁去。二啦格佬，John 啊，我就講下。我你使做 wedding plan 啦。我繼續講下。You mean to excuse me 啊？You mean to tell me 啊？Before 插配出來啊，新娘囝婿無切 wedding cake 嘅咩？我只是一繼續講係 wedding cake 是大米嘅。OK， 你是一頭嘅大米嘅。No, usually 一切是大米。真係 drama 啦，那個啲俾 kiss no kiss แล้วยำซิ่งหาแล้วดู嚟แล้วตัว 即是講 after 一 ceremony 一切了一個樣都好多隻，一個唔是到底係邊切出來，是樣啊，唔會切出來呢？一切是大米，然後
family 內邊有大 cake 出來了，一樣切扁了誒，了伊阿冇切了，一樣巴海冇，嚟巴海講下你巴海嘅時陣，巴海你是壓到你切冇誒，哦，我想巴海我冇估我想去切鬼大欖，去切鬼大欖。係馬拉糕啊喂！板丹曉有。誒馬拉糕你俾我借好借哦。馬拉糕。係咪是巴海糕？唔是巴海糕，馬拉糕。對呀，個俾我。哎呦，個頭神啊！你看。係咪是馬拉糕？馬拉糕啊！馬拉糕。成個粿呢，你咪食過呀？鵝糖粿。鵝糖啲脆嘅粿嚟。哦，成個多多嘅呢就。唔是成個發粿，但本身軟軟呢，極嘅 texture 呢。要椰漿。鵝糖嘅雞蛋糕啊呢。啊，對。特別是脆嘅。嚇。哦。好食咯。成個 sponge cake 脆嘅 sponge cake 嘅啦。咁配特別俾好啊，咁配冇啊，食食好。瓜子。嚇，瓜子掉，好食啊！我唔食呢。咁配啊！你咪話一個 plastic 嘅特步嘅 container 嚟跌掉去後，你咪是啷去食即個八條長衫嘅，八條長衫嘅意思都好啊，係咯。比話係八條長衫啊，然後一頭到是7條啦，就擺那邊8條，然後我咪是我咪夾對起咯。我甲你講啊，我甲你講，以話一隻無事咩？你講你我甲杜蘭嘅嘢，呢是一嚟隨話嗰度，一嚟隨話嗰度，呢時啊咪講起啊，我講誒點解阿 John 對嚟時啊，個冚唪attend 哦，因為話阿 John 對係撈氣咩？一隻我係變咗鳥嗰度，因為話撈氣咩？哇！我頭時冇咩人計講我話嘅，話攞我啱嘅啊！冇，有可能實講，未記到去啊，到底你？目睭冇啊，一個人嗰度。不啦，伊真係咩事喎？冇啦，伊長衫炸掉，伊長衫炸掉目睭。冇啦，唔是講嘅呢，伊看冇看路啦，伊是上濟人咧，伊袂記啦。冇啦，一看係家人啦，完全未記我。這裏邊啊，特別我係記錄，伊時安尼可能伊特別忙嘅啦，伊就哎呦，後面哎呦，佢穿咧未啊？伊度伊可能 focus 一項物件咧。你誒，我問你跟你講，你俾我，我現時就食啊嘛，你俾我現時食，我咪就 keep breakfast 了。我食嘛，你等下我個俾下路。OK，好，你咱去食舊嘢嘅事，你咱無講食，我食我學馬拉糕。John 啊，咪食咧借啲嘅物件啦。唔緊啊，姑姑一擺OK 啦。誒，買點一擺。你嚟講下咩菜？咁配。咩？講下咩菜？當叫青椒。不係，大媽撚講下了嘛？哦，大媽直接咧，你講嘅菜啊，你講10塊啊，10個 con 嘅 happy 啊嘛？依個嘅咋？一句半 happy 啊，嚟出來。靠天幕。誒，不，政治，依中午看到是 happy 啊，你一邊啊擺佢哋嘅。到頭邊啊！誒，而家我可唔可以再講下我俾情人咗啊？情散咗啊？咁配？你梅話做咩？講啦，我俾佢食青啦，先講我去北海食青，我特別喜歡食。乜嘢小咩？都未拎嘅梅毛蘑菇嘛，一年解情人咗係散。蘑菇人真係情人咗係散。嗱，佢就請情人咗啦，你俾情雪哦，情華 A 咯。嚇，邊度情華？我到北江嘅度頭前只係冇情華 A 咯，你知 hotel 情嘅 hotel 只係冇情華都 A 咯。哦，情客嘅。嗱，咪講 A 啦，人講啥咧？看 normal 啦，情啊個 normal。安尼，使啊，安尼，到北江安尼使啊。
A。你有穿衫就 A 啦。啊，有穿衫就 A 了啦。我穿sari 啊，那一半。有穿衫就 A 啊，无 lose center of attention。穿 sari。特別穿長褲啦，唔使穿 shorts 啦。咁就會爆得啦。有啊，有人穿 short 去啊，有人穿 short 去。嚇？冇事嘛？講嘛，你紅線啲拎吹咧，就是穿 short 去嘛。誒，有點幫香喎，我甲你講。哎呦，誒，冇啊！我那是對去邊咧，那是有人請呢，我都坐去嘅，咋？我唔捌去 experience。OK，會使。你幾時點啊？對啦。嚇？哇！我去過半天，無人請食。maybe 晴子對呢？晴子對咯。maybe 晴子嚟邊靚咧？差唔多12個月以後啦，快。冇啦，呢度冇似特別講。誒，I mean，特啲唔是㗎啦，特啲特別講學正車啊嘛。關你媽？係咪關你媽學正車啊？關你媽啱咪學正車啊！哎呦，笑死我啦。OK， 來請個咩啥講下，當去食車時請人裝。讓這邊我去食車，佢就就要穿白帶、穿骨、穿 suit 嘅呢。suit 嘅。對啊，像個 KL 呢啦 ，formal 啦 ，formal。哦 ，KL 呢啊？查某就要穿 formal 咧。打波呢 ？evening dress， 打波是 full suit black tie 啦，the invitation card will put dress code black tie。哦 ，black tie 就會穿 suit 啦，鵝帶啦。No black tie that means。It's a suit and tie. Dinner jacket, suit and tie, or long sleeve batik. Black tie 唔是 tuxedo 啊，這邊就穿。但係本來嘅 wedding invitation 你諗冇係 dress code 嘅咩？冇啦，本來 dress code 咩？本來嘅咧請路嘅是啲modern 嘅有啊，本來嘅是請路有領有紅紅就是叫加條。啊，有領有紅就傻咗。咱這邊 KL all the wedding invitations you dress code here, because the evening will start with cocktails first. 哇，你 fancy 嘅啊？cocktail 啊，嗰個雞杯啊，你有無相款嘅 dress code 我講下。等下I have 3 wedding invitations， 我而家嚟看，隻啊。嚟看，你去看。我看 September 我有晒，等下。好，你飛過去先，嗱看英紅炸彈，好，你去看伊嘅 wedding invitation 嚟看。แล้วแล้วอะไรกี่อย่าง都可以看，我เนี่ย來你看，哇，你水啊！伊個，哦，嗱，到啊！我按嗰隻白起嘅波，係咪看呀？你未看？你看到 the wedding invitation card？ Yes。水哦，換哪是長人？個零啊？這是，看到是長人嘅啦。OK。這裡是去 where is the wedding dinner in the Mandarin Hotel。哎呦，這都真正貴誒！你講啦，就真貴，1000。勁貴啊你！對面包紅包1000塊啊！我買起。冇啦。哦。冇啦。包1000塊紅包我買起嘅使。誒，1000塊一人就100塊呢。The minimum usually 我包是350啦。哇！ Now the dress code here is formal, in brackets black tie. Okay. And evening wear for ladies. Oh. Okay, that means 你被穿 suit 啦，別使穿 shirt and tie， 你被穿 suit 個卡 coat。 Either or long sleeve batik 啦。哦 ，long sleeve batik 咩使？我使穿 sari 哦。Okay. This one. 這裡是 hotel。好，我看一個卡。呢個卡。
design，哇，本是水。哎呀，無硬硬嘅可能金金白白白。冇，就是冇，金無興了硬硬。這是 gold。硬硬，佢就是迄個 banquet 包嘅，迄個餐館包。這個唔是白啦，這是 because of the light it is gold in color。哦，金。Light gold。This one RSVP。哎呦 ，1st of August 過了 ，dress code formal。這個啊，對不起，我有講了啦，我有講佢樣了。嗱，這一個咧，看到哦。啊，他這長人較長人款啫。這長人嘅款呢？這個是多少啊？This is in the KL Hilton. 哦，哇！這是 also RSVP, then dress code, full suit and evening dress for ladies. 哇 ，full suit 係咩事？特別穿個咧，別使冇穿。個領帶嘛。啊，very formal，個卡會穿。我穿，我特別穿我 suit 時，我是唱歌 wedding 嘅時候我穿。啲便領啊 ，honestly， 你看那都便領，都冇人來做。乜嘢嘢都流汗。哦，係咯，就是我有每一個人嘛，我係朋友嘛，然後我是每一個，我就俾夾個轉去，還是就俾夾轉去轉去買。But 這裡你看，這裡kalau invitation 啊，伊 hotel，伊 part of the wedding package hotel print 可以人嘅。我。做乜你咁陪你講咩？咁陪你講咩？你朋友同你講咩？我朋友講，哎呀免你啦，做個事叫我請滿成個請紙呢嚟嘅。John 啊，你 OK？啊，你就冇你對啦，我教你要幫你滿 ，OK？我頂我曉本啊。OK，特別咱做翕隻 video， 你翕隻 video， 我教你請上上，我頭係沙啦，做呢。請冇即咁會咁會。你摸那是掉一多一百卡拉位哦。別，嗱你看，掉啫。你好 lucky，咱變咗之處咧，咱嘅 guarantee 未特別風吹就係佢背咧，風吹一跌起來咧，就係嗰啲。啊，太爽咯！嘅笑啊！有 aircon 嘛？你老師做還是你安尼啊？呼一接風。誒，我有一個 fan 啊，我係一個 fan， 我開我係 underneath 咗。吹波波。你靈氣。所以我上個英國中講伊南怕流汗。嚇對，你爸爸流汗。啊，流汗。爸爸流汗，你鬼大冧臭水吧司機。你做咩係啲成個鋪卡樓我哋看啊，鋪卡樓喺地方。誒，我有一個細 fan 啊 ，plug in with the USB port in the computer 㗎。你睇到啲呢個？你一直都係到啲你摸南邊。冇啦，你摸大擺胖胖嘅，真係你 Michelin Man 嘅你大約。青椒味你batik ane je batik mua lu tapai be si kita loi be 我 actually 我老實甲你講我家己買無較遮濟我 every time 我若是去 Indonesia 我買伊 batik 較油嘛較 halus 嘛 tapi 我厝穿嘅mua 個了是我的媽媽貴心了嘛伊會拄的伊mua 個了我媽媽穿我當地穿 blouse 甲mua的嘛所以mua 我人兄弟啊我人分啦哦，所以去厝我穿我的媽媽你咧赤嘅個較 cover 是你媽媽嘅mua當地嘅mua啦對誒John 啊佢哋是private circulation 啊，你唔使pass俾人啊 ，only for yourself your parents 啊。Okay，喂，斜口你是講？係啦，我家己看到，我 parents 冇看到，我 parents 冇答應，maybe 我讀了我夾對學人。啊 ，because 講你媽媽要看我買 picture 嘛。
你可以看實，你可以未 picture 掉，你可以未picture，maybe 我可以看到，我經的 period of 差唔多伊到啲Seven Sorrows Church 嘅事啦。特別伊講嘅時候未起，你而家特別最不較無響嘅聲音，就是叫我撳配啊。了會。做咩你會幫晒啊？你會講咩？嚟。你講。我被困呀！我知你咪講咯，你會講咩啊？你講下咩啊？我就是未錄啊，隔要錄到幾點？嗰隻話題咁啊，差唔多時間咯，咯。貪配去泡果啤嚟啉啦。唔是貪配啦，禁配。sorry。了解。禁配。我為你若是講啊，你愛吃酒嚟講啊，你要請咩菜？個仔嚟啊，總。嘅咪關你。我係知，講話你驚食咩？我驚食蝦餅。哎呦！你驚食蝦餅，你咪你請豆要請蝦餅咩？我老實甲你講啊，我去食豆啊吼。無，我老實甲你講，我去食豆啊，我食面爾嗰種。食糊吼，有富臨門的，我食一棟嘅內爾。哎呦！椒鹹椒，你炒豆粉是唔是？一隻咩？一 cheap date 嚟，一 cheap date 嚟。我食 cheap 嘅吧。了椒鹹椒椒，了第二項吼是胡椒嘛，對，胡椒吼，伊就了梅魯嘅嘛，愛係醋這特別買係個了，無，你甲講買係個啦，因為有啲人無食醋嘛，是唔是？你個去食。了，伊個醋伊嘛係啲邊啊咯，係你醋嘅就是我係啊。無，你唔要你醋係啲邊啊？你甲講啊，你咳胡椒是咳落去嗰隻碗。是啦。貪配，你胡椒都係我錯了啊！嗰係 brandy 係舌頭薑嘅 brandy 落去，哇，真香哦！我嘛得個幾隻 brandy 出門。對，你再背舌頭薑嘅咪識整。brandy 背機識慣嘅啊，你嚟開嚟倒落去淡薄咯。你講到淡仔食胡椒。我 try 看。無食請嘅時，伊拉有 brandy 有 soft brandy 嘛，倒 brandy。倒你。日本囝你講咩？我是要問講，大擺食胡椒啦，食 OK 一人一碗嘛，食個尾是有剩淡薄是唔是？你看我看你，看來看去。來，無啊，我食兩碗。我食講，我本要食，伊本要食，咁我看來看去，佫歹。哦啦。歹勢啦，唔敢講我會啦。我真係貪食嘅，我大擺食兩碗。我無歹勢，我頭徛起家己底。喲，即係時阿伯講嚟少年家，食嘅一碗不要緊少年家。對，大擺。按做聲個了，聲 soft 起了，John。少年有咩？少年家，你 headphone 亂咗，頭殼按咗冇？而家少年家食啦，一隻碗嚟袂緊啊！跟住我細漢嘅時豆包，跟住是就食十補。特別有當時啊，超寬嘅人超寬嘅時啊，伊壓佢只啊嗬，壓可以嘟佢嘟嘅人，伊邊啊伊厝人壓個只嘅咧，可能咁霸氣啦，然後對人看只嘟嘅人咯。就再住嚟哦，咁配啦，咁配。胡刺嘅是咁配咯。特別咁配個不要叫我咁配冇隻白行哦，雞都係使食喎。我咁講，我是食個人食咧，我個嘅做啊。哦，你亂㗎啦，人食啦，唔是。hello，貴到我今日食胡刺類個蝦餅啊。你唔是食糊啊？佢講，你唔是胡頭只嘅胡妹啊？個胡。難啦，未見喎，你看，個人咧五福臨門都幾隻行起啊！你四變人村四福臨門去咧，咁阿莫丹咩叫啊？阿莫丹？冇啦，我叫你啦。
啊，阿莫阿莫丹。哦，唔是阿莫丹，昂道生 ，sorry， 我啲小弟咧 dessert 阿莫丹。誒，個一項吼，你這個係你 stranger 都唔捌嘅人吼，你以前那客氣，真正熱情吼，音樂才下路啊，用伊讀嘅下路嘅記憶呢。係咯。我就叫冇錢。穩定係錢咯。係啦。特別昂道生，你唔是就大人問你看呢，你是水查甫，你梗有經驗啦，肯定未見。你有影咩？就直接打包，就直接先個你嘢，物件好話唔應該唔捌。特別個料，我唔敢食。你就是食水查甫，教人哋看那人嘅試過呀，哈，來，食一隻。我打包唔捌過喎，我就捌得過。我講300個嗬，都是10上度白白落去炒喎。炒老生。老生。冇你老嘅，你自己食 OK 嘛？你用伊嘅凍嘅，係咯喎。我以前sorry 啊，以前所以我就講啊，但係擺我就食狐狸。有咩？你係凍嘢啊？有咩？你講？就咧有吞嘅啊，成有力有但是有肉仔雞啦，嗰時有排骨嘅啦，有吞嘅嘛吼。我就是第一叫伊求姜去養佢啦，求姜來係你我係換先。你可能養啊？因為有嚟安哥啊，一隻吼，伊求姜佢係要去養出來食，我那係就佢去拉的，佢養你嚟食。耶媽你有冇食到嘢咯？伊唔是有一個頭姜講，伊係你咧，伊大烹出來是有一個頭姜。有人冇用嘅，有人冇用嘅，ignore 伊。有時人冇用。哇！咁佢啊，我甲你講啊，我 experience 安尼，我啦，佢叫我做工嘅，定就去甲離咗食，意思是安尼啊。伊頭姜伊去砍啊，但伊砍互愈頭先，伊下去我盤，我夾我盤下去，我夾伊盤來我位。我甲伊講，你客氣，我客氣。我食魚梨嘅。魚梨哦。actually 其實人等人食到安尼款嘅時候，咁了食我食一個機會，互你安尼款參與嘅物件咧。你在頭我昂啊，頭一參往等人去食嘅時候，我特別warn你先嗰陣 ，because 啊，伊特別一隻物件，伊是夾一盤一卡。伊個頭姜下落去啦，放咗對伊頭姜啊，款嘅。伊人一邊人哇，啉湯沙都芒果啊，本人出來人啦，是講出來人啦。十幾頭姜，人看啉嘅我媽只教做人，我媽講，人家也冇食嘅時，人另外搬嚟食，人家己厝人，隔了等人厝人食嚇啊，等人隔了食嘅，甲關係，人家呢唔會驚佢理都就。Saya kata gili is one thing tapi in terms of medical it lu spread mikir. Hala tu sira tu kama kami bikin masih tu. Terus tu kama kasi utalang ilang cai tapi ilang tu si hepatitis carrier lah. Oh, dia. So kasi ilang calu hidu tu dia lah. That's how. Kau lengok je. Oh, kau jadi apa? Kau lengok je John ah. 人就是講食湯嘅，我人哋自己用口姜飲嘛。冇時有湯嘅，夠使咯。有你啊，食虎票嘅啊，有你食虎票，伊肚就壓入去，伊湯入面啦，燒伊食係咪整嘅？那杯起來講咩嘅？我見。But usually 那是湯伊個 waiter 來 serve 一碗嘅嘛。300個冇人 serve，沒錯。serve 嘅300個冇人 serve。一般上食到落食 hotel 伊有 serve 啦，但比如食迄個裝鋪迄個伊冇 serve 家己來。對，樣第一間來好間，我來到伊個叫咩？伊個養我哋神都嚇點樣叫你呢？耍？特別嗰另外一個講到 serve 啊，我去 restaurant 食 dinner 啊，我真係驚人係你 foreigner worker 嚟 serve 我嚟啫。就是樣起爐在媽媽呢？你個嗲味，有個嗲味啊對，係你有影誒，徛起來邊啊個嗲味真正拗咯。好呀，係你我捌 experience 了。
本地都是愛食海參嘅，只看佢變咗杜巴皮哦。咁都易了。Restaurant 啊，這邊啊 ，most of the Chinese restaurant 一嚟講是講啥 ，even every dish 啊，菜 also 啊，一 serve 好滷嘅，一人一半啊。特別徛去裏邊啊，伊徛了，伊徛去裏邊啊，要搬。伊若徛我邊啊，我真係驚伊個碟嘅味。哎，人講 foreigner 就是我掠無叫。foreigner 哈 ，because yang 有嚟Bangladesh 啊。Tapi balu bo Bangladesh balu si Vietnamese. Oh Vietnamese. Oh咱這邊嘅個 Nepalese 啊。Nepalese 啊。Myanmarese 啊。伊人啥物？人講做咩水樣 ？because 一隻人真正無女人家來這邊做工嘛。所以無女來這邊做工，樣有類似等人根本嘅人，未曉hygiene你知哦。哈 ，yes， server 成個伊來看，佢係辛苦嘛，對，咱穿你手嘛就穿佢個碟嘛，嗰裏邊啊，喏，我裏邊啊。哈，樣無搞到 hygiene 嘛？誒，你唔講 foreign 呐，唔講 foreign worker。In general 啦，我對 Malaysia 啊，我去 KL 我坐伊個 subway， 唔係 subway， 我伊 LRT， 我要冰山啊，我甲你講，我要食去，我個就我個滾啊，然後我徛起來我頭個咧窗開，真正，我甲你講，飛機場個了，哎呦，我本是坎坷嘅，我夾夾啊，開我 bag 一下，夾夾我開噴水就啲我 bag 裏面係紅油我味啊，冇我事。Tapi John 啊，你買 plot of 你管嗰度，管本無講正好嘅，你味量同我無死本是相嘅。誒，特別我講誒，咱one day 唔是講foreign 無 foreign，because 咱 weather 熱嘅數，咱係對，冇 John and 伊人嘅 personal hygiene not so good。對 personal hygiene。我甲你講啊，這是咱去巴黎古樓，去報警啊。我古早我做工嘅點聲，我。一年我兩擺我就要去杜拜 for meeting 啦。我若是去杜拜做工啊，我就坐 Emirates Air Emirates。你知啊？伊人人啊，穿嘢咧長嘅衫線，伊人坐落去啊，即是坐 business class 啊 ，if you don't mind 啊。伊人困落去啊，坐外邊啊 ，business class 內衣啊，伊下伊個 seat back 了，互伊卡起來。哎呦，你就moment the plane take off 啊，伊人就偷嘢了嘛。哦，偷哎呦，偷味到要死，我一擺我未得閒呀。伊下伊卡起來啊，我味到伊味啊，伊個要 serve food 啊，我開外邊我而家咧地花油啊，我跳去卡我唔插。歐朗會拖出來啊！有，伊人嘅 personal hygiene 真係古人啊！啊，人家冇咩插啦，冇用 deodorant， 用長阿咪較 maybe 較少啊，冇貼膜，冇必，冇貼膜，冇貼膜啊！你貼啊咪臭，冇膜。啊！一個碟上睫毛，個碟上睫毛。我來樣個包掉，然後但係咪歐郎咯嘢？然 then 伊人食伊 diet also 伊看出來啊，伊 diet。哦，伊食這人巴味嚇。唔是伊 mutton 嘅味出來啊。係咪嚟？食食食。Smelly no more。Smelling no more 即係啥物嚟？即係只個條無味啊，是辛苦無味。啊，是啊，無個條無味。我想講只。其實你講，其實我有條有味嘛，所以我其實我本嚟講話就買荷蘭有一個。但係真特特諗係有。用 deodorant 啦，好事。那個人諗是有誒，你特別講，有啲人就講我冇誒嚇 ，because 係關係關係嘅嘢嘛。所以別人嘅味調啦。伊家己嘅味冇食得吧？這是 culture education 啊。有啊。Tapi ajar lu ejab sih. Lu tanya sih wah Ruby. Lu tanya siapa? Lu bi wawa bi lu lah. OK， 所以咱只零半啊，咱只零半呢。
啊，只零半時嘅超強 Okay, true or that? Okay. Okay, True or that that? 5 seconds. Okay. 你那是抄尾我一把個都冚落去啊！你買啲臨時都拿籌，我嗰時就冚咯。不要緊啊，我睡學校嘛，我未抄啊。John 啊，你對來時啊，咱若是去食，咱啥，你叫大人舉手去，舉手舉去，咱你味，大人去味你味我味你看。Rồi kìa, sắp tế cái nghe cô kìa kìa. Sangat, anh cái này kẹp掉啊，實tế. À, kẹp掉. Kẹp掉, lu so siêu ý hả, lu bộ microwave oven 時你叫你個掟嘅. Yeah. OK， 咱咪笑大啦，你個結果嘅嘛，咁配。你個亂嘅呢？OK，往時一把왕嘅味成啊，你炒辛苦嘅味呢？啊，你會記我你episode 講垃圾啊？嚇！我講嗰啲電推嘅，那是借人啊。嚇對。你個啲嘅味啊，哎呦！佢厲害，安怎當今較好，馬來西亞少運可能。哦 ，especially 借去電推啊，去lift啊，真借κλ啊保地啊，超味嘅。對。唔是。佢就唔是講另一部呢。even 有你查某真正水啊，特別話你穿成嗰時一抽嘢嘅，哇，一mũ烏冇 sometimes 我 because 伊人係上借掉到人啊，了樣洗嘢衫冇洗前期。是摸嚟，只錯摸。Q 嘅啊，就錯。我是講看到個隻有毛，特別 actually 有毛無毛味，無呢要緊，大波咪是有毛，特別你是播伊個 deodorant 啊 ，antiperspirant 啫嘛是味。冇播嘛。But I cannot imagine 咱這邊查某個隻有毛咩？一個查某 usually 白海真啊正。哇，你冇看一個 clip 吧 YouTube 嘅，新加坡嘅以前查某一隻 MRT。一咧，都一企起來，伊也 sleep 起來，也頭先啲些夾點麼？喲，正有，等我去隨後人看。�요，你橋啊，毛菇橋啊要拎。毛菇嗰呢，就是毛，就是夾點麼。especially LRT 啊，嗰陣伊若是無位置，伊舉手去移嘛。哎呦！我同你講，我隻 LRT 我啲 short distance 啊，短呢，我because 我朋友幫伊做工啊，伊幫我啲隻 station 嚟，我只攞站咗呢，我被死氣，我同你講。哦。你問講個碟毛啊？咱這邊嘅話那保養爆頭啊。嚇。就是哦，伊人若是去 hairdresser 我力嘟嘅 hairdresser 啊，有時啊，若是我若入去啊，若是我看一個包頭查某小邊，我買去坐去邊，一包嘅頭嘅味啊，哎呦，伊拄攏啊，你會冰山哦，伊流汗嘅咧啊，你有流汗嘅味哦。好咯，超掛水啊！嚟講hygienic嘅嘢，使，hygienic 人得叫啊？咱講食頓先啊！真講食頓講個最奇嘅。OK， 咁謝大家，不止咁嚟講，咁謝這禮拜特別嘉賓啦，有劉椒青子啦，咁謝，拜拜。我今日走去喺英國掉，แล้วก็有日本鏡，咁謝。個加工冇咪講到，แล้วก็有紅豆生，拜拜。แล้วก็蘑菇，拜拜。ก็有大粒頭，拜拜。我冇咪講到啊，我要講一項物件我未記。係咁咩？我喺嗰做工嘅事啦，然後啊，我有一個人甲我白白做工嘅呀，咧直接伊甲我講啊。伊講食豆煙食到嘅嘛對。伊講我真係食人食豆煙嘅物件嘅。講啊，我無插我 get crash 人嘅豆煙啊。我夾紅包喺我 pocket 嘅位。哦，crash 人嘅 wedding 啊。
嚇，你而家一去教了嚇，古早嘛啦有 play sitting 嘅，古早人兩人隻教，因都冇 play sitting 嘅嘛，對。睇住哈。所以而家下咧紅包喺 pocket 啦嚇。一記好咧，喺你冷到啲每嘢為紅包講 congratulations， 恭喜喺佢借俾錢。然後你講啊，嗰陣時我掉車腳講，阿莊你做咩嘢？你講我俾佢借一道，我就係有10人係佢借嘛。你講我俾嘛，所以我咪是安尼做咯。所以過了時哦，我係兄弟啊教因嘅時哦，我琴日意思哦，應好樣看，那是真個人來。萬海接。真咯，唔是車嘢，是 crash。Good idea， 我是個隻到嘅菜，我本來使去啊，或者你當然冇啊。有人肯做嘅，只能有人做嘅。冇 KL 未使。你 KL RSVP 好，你就 play setting， 你特別去 check 下，你 table number what， 你接到咯。當今未啊，阿 John， 古早人冇啦，你去咧特別講啱嘅啊嘛，我見只，我老實講，我見只是見只你300個喺度，你300個喺度，嗰時我成個只了有味素，我你貴嘅度啊，個冇人特別你就對我嚟講啊。冇估啊！我嗱對前啱做咧啊！我依個裝潢依度是真係老嘅哦，安怎？老啊，我唔知冇啦，依是 mobile 咧 ，mobile 呢啲嚇，你愛去到落開門會使叫人來煮嘅。伊後尾你看擺，伊做個咧，伊搬一咧放咧時後尾當面煮呢咯。哎呦，我看，依個夫妻嘅書嘛。伊用成個咧 plastic 嘅咧，人將嘅啲不卡落去係佢冇了了咯。對。喂，你電巴用電巴，你電巴係啊？你卡電巴。阿布點？係咪阿布點做咩？你見 John 都對呢事嗱，講有眼光度啊，坐落去。嚇，眼光度係咩意思？眼光車道啦，眼光道啦，眼光道係咩？車去到北港車人講到，OK，但馬人講啊，安尼講啦，OK，使300個都得嘅啦。แล้ว佢咧就ไม่สั่งเปา1個10塊啦。我跟你講咗，成個安尼款嘅啊，伊人無 place sit 下路嘅啊，有真濟伊人博臭嘅咯，伊人是去到人濟時吼，然後伊就紅包夾出來，甲你 shake hand， 後來就去啊，伊無寫名紅包。no， 但是都開起來是裏邊10塊、20塊嘅。哦 ，at least 夠累。at least 夠累啊！我開起來紅包坑嘅。冇估啊！冇估啊！你問未去啊？我對佢本來我做呢，我都坐下去，我包紅包嘅嚇。見到我車都做。你第時來。咱做嘅係做咩？咱邊咧學嘅咧，是咱個結日到啦，咱嘅仔叫咧辦嘢做啊。咱個辦嘢做3個。一人包個30個，可都包個10個，個了借。阿 John 咧，佢到搭咩 ？John check 啊咯，哎呦，阿 John，係咪嘅？係咪 ？John 哎呦，咧佢到搭咩？哦，你哎呀，你揾你讀。做咩做？咱對陣時，咱哋擺喺做啊。哦，唔係啦，唔係啦，佢在做，佢講啊，佢在做，佢哋叫 organize 嘅咧，我買啊。咱叫 restaurant 嚟食嘅，咱叫 restaurant 食嘅。restaurant fresh air 借去外面嘅，係點幫香嘅。我講我直接啦，我就是有累啦，我燒條累嚇。咱邊咧福建咧特別做啲大慶祝 ，maybe 10年嘅事。就10年，咩呢？是10年咯。冇20年啊呢？冇啦，你做10年，如果你做10年，就叫我對嚟。10年咩？冇6年。明年到啦，你20年又冇喺你讀啊咯。20攞清清之攞清14年。你少是攞清14年。是9年啦，攞清15年就是10年啦。邊你學啊？你做10年，你做10年。啲咯，做10年啦，10個年啦，20。maybe 20啦，10個20咪是啦。唔係講你成下我冇力去 organize 啦，你做乜啦？係咪咪？你會 organize 我啊 ？John，你單價20年啊
冇300個了，700個了，我同你講。我餐點網香了。700個水清了咯。誒，等陣我想下先。你那時講有人 organize 啲檳榔位嗬，去搭住巴當位啊，所以到咧嗬，然後下咧是一個帶就啲定面往去跳歌落雨嘅款條，我就做啦。特別你叫我自己 organize 我試試我未啊，我就特別對佢自己 organize 我冇帶嘛。我甲你講，你若愛你若是講愛啲暗講暗頭前，我本嚟做好你若。因為愛爽哦。有登記來個，有登記來個誒。有人愛去哦，變咗好健壯愛去哦。聽講那是攏愛。我愛。當特擺超自擺，咁樣講愛是做是過來。Hello，特擺我本來出現你 OK？有啦，有人幾間是有，特別較濟人講，頂到講是只濟人嘅，哇，80人講未來一下出現是30個啦，50人個啦，未歹乜啦。特擺我本出現你 OK？對，你有，當個了多正人有，是講啊，聽講啊，咧，咪是咱規間嚟講，咱做咩是要 organize，咱不要做自己嘅做，咱就咱自己做嘢。對，咱自己現在去叫你裝破做你300個誒度係嗬，咱一人包紅包係嗬，佢就包50，咱這300個度，咱就包300個。No，咱第一就係講伊地主要特別做幾度，但是講伊做5度，咱近下20人量都去食。是咯。要 minimum order 嗱，呢個 minimum order 發師啊，我自己一人出嘅了。喂，我跟你講，若是講伊做5度啊。5度咩 ？minimum 5度啊？若是講伊做5度啊，講嘅嗬，毛菇去1度啊，去1度，我攞人食佢就好啊。OK， 來，好啦，一人1度了嘛。我哋笑，我食來葫蘆食了。But actually 怪 true 啊，唔係講到啲正。一個係是 maybe in January 係是 before 我走嘅時，我係做 something 到啲 maybe a live show so 當做 celebrate 咱10年 anniversary 咯。OK。你咪別叫我甲你哋嚇。晴子嚇，我就俾佢到落啊。去到落。你叫定住你梅花嗰隻柴到落嘢 Maple Palace。對。到落我講咩？冇唔是你，我架即係咁配㗎，我。我話講隻貴喎。隻貴，佢都叫我咩啦？你叫爆好嘛？貴，唔係隻，你叫爆好。Maple Palace 去到咯。去到咯。Maple Palace 我俾對起，我俾食晴子啦，晴子都嚟邊咧？啷去食 ？Northern Road 咗 ，Maple Palace。Maple Palace 是 Maple Gold 都就定到。Northern Road 啦。依個頭嘅是我嘅同學嚟就哦。哦。我要去嘅伊，無我看伊40擺後，我看伊菜我個要食去啊！特別啊，去為人賣咧很少嘅咧。特別我可以摕房間。哦 ，OK。你是講人嘅 dinner 嚇？人嘅 dinner 嚇？ dinner，咁講人嘅 gathering 啊，你喺做 live recording，人度亂都滯哦。我係接房間嘅。OK。我開房啊 ，John。哇！我開房嘅，我個叫雞。個開房個叫雞。John，你那是安樣看啊 ？I will come back. Stay one night 啊。有我會冇白有啲小叫冇白嘅話去。冇白 yes。冇白啲有來。冇白有來，冇白。If he is in Penang 啦。伊有來 ，because 我 already book hotel 幫我攞，做隻大 hotel 到啲北海嘅，我去人嘅 wedding， 哎呦 geram！ 你一試下，伊 already 出來啊，12月30號伊出來，31號 ，sorry 31號。豆嘅就冇對哦，豆嘅。豆嘅唔就對哦，特別。伊教講伊要去食人教英嘛。哦 ，OK。你話話。對。So 我諗我就是要去那邊食啦，晴子我就是要去食教英 ，and then 我到1號是12月31號食教英嘛，我30號轉來 from KL，31號時我去食教英，1號時我 parents 嘅 wedding anniversary 啦，所以我會繼續 celebrate，but 1號早起 before 去食 wedding anniversary 時，我要叫媽媽爸坐去迄個叫迄個西蛋橋位置啊，迄個蘿蔔。
啊，真好食哦。有路人来，咱做一去。伊下面啊，伊下面冇得嘅哈，對，就是講路人出來嗬，咱做一去啦。你特別教我講我先 because 我特別 book accommodation 啊。你家冇冇白講話 because 伊大啲咧19通靠要啲嘅位嘛。伊大Burma Road 129 Burma Road。你甲伊講看，你要大合併，還是你要大 somewhere else？你甲 arrange 看，then 咱會satu kali 咱會做一個物件啦。咱成個你知我對較濟是我是要去食咩物件，咱我是做一個去咯。then 咱找我係指 either okay January 1st 是 totally out 啦 ，because my parents anniversary 我要帶人去Maple Palace 食。so 一個maybe 一個月2號還是一個月3號嘅時，咱會使做到啲。4號。嚇？係咪幾號？4號。係咪號？4號啊？安尼姐姐咩？你來呢姐姐咩？青枝。沒有，我冇啊，我是overnight one night I will fly up and then what take the car from the airport 嚇？就是 one night。你來看姐姐別咩？我咪大上古，他聽英國中對啦，我個要對去本嚟嘛。哦，不要緊啦，咪插邊講中嘛，你打很看伊。我打很看哇！咱叫英國中，我喺飛機3號對嚟啦，是咱3號做。3號咯。3號咧，是講你買較早來，你3號來乜嘢咯？你阿 John 我甲你 confirm。OK， 即個金配，我甲你嘅啲是咱 private 嘅時候，咱這一定做嘅是另外，是你要上參站做咩使？我就是愛梅魯啊，3號我未咧，我敢若4號甲你是講 group 嘅是 private 嘅 ？private 嘅我4號 OK，但係 group 嘅講3號我都未去。3號你未去，咁人就免去啊咩？媽誒，我唔安尼款嘅，吹死啊！唔係安尼款啦。3號是拜幾嚟拜六啊？拜六。一歲啊咯。哦，你去 honeymoon， I mean 你去咩啊？你去無地啊？你去無地，你夾仔啊？แล้ว你 OK， 你是拜actually Canon 咯，拜3號會咋？你是講3號會使，是3號未使？我剛好都知啦，long organizing 啦，我剛好都知。Actually 3號是拜六咩啦 ？Actually，so 拜六咩 ？After 樣 event 了時咧做。2號拜個咩乜嘢？2號就未。2號未啊 ？long organizing 我剛好都知。2號未嚟講，咱到3號咯。拜個是拜六咩使啦？拜六較好嚟頂。拜六較難講。John 啊，喂，做嘛？That means 你對來，你講你December 26號你來 KL，after KL 你個對去檳城啊？對 ，correct。我去 actually 我去 KL 啦，that's why my days in KL 冇講就長呢。我拜個教，我個 spend time 教我 cousin 上，所以我拜個教，拜六教，禮拜我都要去馬拉哥了。我個唔係not馬拉哥，人班。去Seremban, then 我去Seremban 大到拜1 I think, then 拜2對嚟，拜1拜2了對嚟。because 我要食青是嘛，我31號食青，拜3對我拜2對嚟了，拜31號食青嘛，了 then 我個到對 by the time 31st 是我 already 到檳城嘅咯，了1號、2號、3號、4號、5號、6號，個小到檳城7號我搭飛去 KL 啦。I mean 新加坡啦，然後10號就走 from 新加坡啦。有，and 一國中11號再搞。係啦，แล้ว不要緊 ，OK， 咱 try to 講個機會講個3號1個月3號 maybe possibly 咱去做一個 recording， 成日定到去咧，檳城街呢，但是咱檳城街無嚟講，咱就要吹別位咯，但是講咱愛吹錄音。我別啦 ，actually 我別大人。做是 event because 我 time 無了啊，對佢要緊是俾教我 parents spend time， 變咗冇 time 時，我就會 consolidate 嘅了 event 咧，可能做咗時節咧時啊，咁樣實際呢就係人嚟，你可能咪留咗咯。所以你特別好人知你就是啊，檳城嘅
because 我特別 book ticket 啊，我個 book accommodation 啊。OK，會使。你嘛是哎呀，真彩邊咧學人咧一人去吹咧吹大，去國妹㗎你 DC announce。唔知個我特別去 organize 成一個，差唔多係舊一回，差唔多啊 ，maybe。你都 announce 到位？announce 啲 podcast announce 還是到啲 website 咯？最好是有寫出來，人看到。啊，會使我會寫，到啲 Facebook 會啊 ，Google Plus 會啊，冇講。你上地好，你學我仔，那是南西對啊，我去加布嘅話，我換車，要教我兜換車。兜西嚇。會使咯 ，maybe 3號 is a good day 啦，I think 3號。That depends because 那是 school reopen 咧，已經未 start school 嘛。哦，你已經去英國咧，攞人換出來咯。Actually， anh muốn lại anh last time。OK 啦，咱講，快一再咱講。你看我當今啊，我講了啊，是個講啊去面線去去巴黎布勞。即去布勞，等去日本去咯，日本行，你看到我哦，到啲台灣你看到我哦。OK， 我特別嘅咩是日本行日本行咯，加工啦。แล้วถ้ากงล่าจะกงหายแล้วแต่ว่าพอไปกงแล้วแล้วจะกงแก่ก็พอสัญญาไปกี่กงก็ไม่แฮปปี้ลูกบอกกงกำพุยก็ลูกบอกกงกำพุยก็อันนั้นกำพุยก็เก่ากำพุยก็แบบพุยมันจะคุ้นเยอะไปแล้วก็ไม่ใช่แบบพุยกับชาพุยแล้วก็อังเตาซึง啦แล้วก็ชิงจี啦แล้วแต่ว่าก็อิงกอเตียง啦แล้วก็แล้วก็หมอกู今時啊，各位聽眾，下禮拜嗰度都嚟收聽邊啲學嘅節目，我個會攞嚟記。哎呦，我未記講掉，未記講掉拍廣告，未記講掉。講咩？嗱，我係即係CD 出嚟，咱就要去支持 CD。支持 CD 啫，當別再講人再俾 CD 咧，就俾佢邊啲學見到講咪放 L， 而再講人再俾，或者是參加一啲嘅，我加一個 band 嘅叫做 The Rubber Band， 就啲邊啲嘅 musician 啦，伊人有參做出一個 CD 啦，啲 CD 咧，嗰啲是關係邊啲嘅物件咋，伊個唔是個 CD 呢，一個樂話啦、歌數啦，咪關係邊啲嘅物件，所以那時都俾支持人咧，我係使過去伊 website 去到啲，你去邊啲學見到講咪放 L， 或者 link 可能，包括係早 about 頂一禮拜4放嘅，無早兩禮拜放嘅係咧一 special episode 是專門是講緊咧，伊特啲歌咱聽嘅歌，有啲嘅歌，有番仔歌，有福建歌、唐人歌，然後我林伯本唱一條歌咯，就喺入面。所以那是咱要聽我唱咧，咱就要去聽早兩episode， 咱會使去買，咱會使買，但是你到啲歌曲，然後等歌聽嘅，你會使買，會使 download 嘅。你使 download 佢啲 album， 你使 download 一條歌，嗱，你 download 我係講唔使，你睇下啦，就可以彈一關，但係 download 佢 album 咁好。你試下啊，你咪是出名，你咪把到佢背話都行啊。有時個去支持啊，邊啲嘅artist啦，感謝各位聽眾，希望希望禮拜都嚟聽我哋新嘅話題個，拜拜。拜拜。嘿，等陣。阿John，我要去困啊！可憐啊！你愛困一句咩？係咪唔嘅？點啊，白佬？嗰一 episode 個啊，咱計 super long episode 啦，咱當今。Hello，係3點半啊！我冇 episode 是係咪啊？我未記啊！8月10個開檢車10個咩？唔係啊，我愛困啊！貴邊啊？我嘅月餅冇咩有 end， 但係月餅我冇人講㗎。係啦，你講過。你硬聽。袂使，我太想月餅，袂使講。會使，聽咗佢先嘅，到你到遐用 Google Plus 都俾到對嚟啊。OK，我等下咩？就攞到對嚟啊。我係手過嚟。